హాయ్ హలో నమస్తే అండి. సింపుల్ ప్రాసెస్లో తక్కువ స్పైసెస్లో టేస్టీగా చికెన్ పులావ్ని ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా 1 కేజీ చికెన్ తీసుకుని చక్కగా కడిగి ఇలా బౌల్లో వేసుకుని ఒక 2 టేబుల్ స్పూన్ రెడ్ చిల్లీ పౌడర్, కాశ్మీరీ రెడ్ చిల్లీ పౌడర్ అండి ఇది. అలానే ఒక 2 టేబుల్ స్పూన్ రెడ్ చిల్లీ పౌడర్ కూడా వేసుకుని అప్పటికప్పుడు తయారు చేసి పెట్టుకున్నట్టు అల్లం వెల్లుల్లి పేస్ట్ ఒక 2 టేబుల్ స్పూన్ వేసుకుని రుచికి సరిపడా సాల్ట్ కూడా వేసుకుని ఒక 2 టేబుల్ స్పూన్ ఆయిల్ కూడా వేసుకుని చేత్తోనే 2-3 నిమిషాల పాటు చికెన్ పీసెస్కి మసాలా అంతా పట్టేలా కలుపుకోవాలి. చేత్తోనే కలుపుకోవాలండి. మసాలా అంతా చక్కగా పీసెస్కి పడుతుంది. ఇలా కలిపిన తర్వాత మూత పెట్టుకుని గంట పాటు మనం ఫ్రిడ్జ్లో పెట్టుకోవాలి. కలిపి పెట్టుకున్నటువంటి చికెన్ని గంట తర్వాత బిర్యానీలో వేసుకునే స్పైసెస్ అన్నీ కూడా ఇలా ఒక ప్లేట్లో వేసుకోవాలి. రైస్ ప్రిపేర్ చేసుకోవడానికి 3 గ్లాసుల బాస్మతి రైస్ అరగంట పాటు నానబెట్టుకున్నాను నేను. ఇప్పుడు రైస్ ప్రిపేర్ చేసుకోవడానికి బిర్యానీ పాట్ పెట్టుకుని 2 టేబుల్ స్పూన్ నెయ్యి వేసుకుని బిర్యానీలో వేసుకునే స్పైసెస్ అన్నీ కూడా ఇలా నేతిలో వేపుకోవాలి. ఇలా వేపిన తర్వాత 3 టేబుల్ స్పూన్ ఆయిల్ వేసుకుని ఆయిల్ హీట్ అయ్యాక 2 పెద్ద సైజ్ ఆనియన్ చిన్నగా పొడవుగా కట్ చేసుకుని ఈ ఆనియన్ పీసెస్ కూడా వేసుకుని ఆయిల్లో చక్కగా ఫ్రై అయిపోవాలండి. ఇలా ఫ్రై అయిన తర్వాత 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకుంటే సరిపోతుంది. అల్లం వెల్లుల్లి పేస్ట్ వేసుకుని పచ్చివాసన పోయేంత వరకు వేపుకోవాలి. మరొక వైపు మనం ఆల్రెడీ గంట సేపు నానపెట్టుకున్నాం కదండి, ఆ చికెన్ కూడా మనం ఇలా బయట తీసి పెట్టుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ వేగిన తర్వాత కలిపి పెట్టుకున్నటువంటి ఈ చికెన్ కూడా వేసుకుని ఒకసారి కలుపుకొని మూత పెట్టుకుని మీడియం ఫ్లేమ్లోనే చికెన్లో ఉన్న వాటర్ అంతా కూడా బయటికి సపరేట్ అయ్యేంత వరకు కూడా ఉడికించుకోవాలి. చూడండి, 10 నిమిషాల తర్వాత మనకి చికెన్లో నుంచి ఆయిల్ కూడా సపరేట్ అయింది. ఒక 1/2 టేబుల్ స్పూన్ పసుపుని వేసుకుని 1 టేబుల్ స్పూన్ ధనియాల పొడి, అలానే 1 టేబుల్ స్పూన్ గరం మసాలా పౌడర్, అలానే బిర్యానీలో వేసుకునే బిర్యానీ మసాలా పౌడర్ కూడా 1 టేబుల్ స్పూన్ వేసుకుంటే చాలండి. చాలా టేస్టీగా ఉంటుంది బిర్యానీ అనేది. 1/2 టేబుల్ స్పూన్ జీలకర్ర పొడి కూడా వేసుకుని ఈ స్పైసెస్ అన్నీ కూడా వేసిన తర్వాత కూడా మనం కలిపి మూత పెట్టుకుని మరో 10 నిమిషాల పాటు ఉడికించుకోవాలి. ఈ చికెన్ పులావ్ టేస్టీగా రావాలంటే చికెన్ మాత్రం కంప్లీట్గా ఆయిల్లోనే ఇలా చక్కగా ఉడికిపోవాలండి. ఇలా ఉడికిన తర్వాత 2 పచ్చిమిర్చి కూడా కట్ చేసుకుని వేసుకుని చిన్న కట్ట కొత్తిమీర, అలానే పుదీనా కూడా ఒక చిన్న కట్ట వేసుకోవాలండి. ఇలా వేసిన తర్వాత కూడా ఒకసారి కలుపుకొని మూత పెట్టుకుని మనం ఉడికించుకోవాలి. ఉడికించుకునే ముందే ఒక చిన్న కప్పు పెరుగును కూడా వేసుకోవాలి. ఇలా పెరుగు వేసుకోవడం వల్ల ఈ చికెన్ పులావ్ అనేది చాలా అంటే చాలా టేస్టీగా ఉంటుంది. ఒకసారి మీరు కూడా ట్రై చేయండి. ఈ విధంగా ఇలా పెరుగును కూడా వేసిన తర్వాత మనకి సాల్ట్ అనేది ఆల్రెడీ వేసుకున్నాం కదా, కాస్త చూసి వేసుకోండి. ఇప్పుడు కొంచెం సాల్ట్ను కూడా యాడ్ చేసుకుని మరొకసారి అంతా కలుపుకొని మూత పెట్టుకుని ఒక 5 నిమిషాల పాటు మళ్ళీ చికెన్ అన్నది ఉడికించుకోవాలి. చూడండి, ఆయిల్ అనేది కంప్లీట్గా సపరేట్ అయింది. చికెన్ పీసెస్ కూడా చక్కగా ఉడికిపోయాయి. ఇప్పుడు 3 గ్లాసులు బాస్మతి రైస్కి గాను 5 గ్లాసులు వాటర్ వేసుకుని ఒకసారి సాల్ట్ కూడా చూసుకోండి, తగ్గిందంటే కొంచెం యాడ్ చేసుకోవచ్చు. మూత పెట్టుకుని వాటర్ని ఈ విధంగా మరిగించుకోవాలి. ఇలా మరిగిన వాటర్లో నానపెట్టుకున్నటువంటి 3 గ్లాసుల బాస్మతి రైస్ కూడా వేసుకుని ఒకసారి కలుపుకుని మనం 20 నిమిషాలు మీడియం ఫ్లేమ్లో ఉడికించుకోవాలి. అలానే ఒక 15 నిమిషాలు లో ఫ్లేమ్లో పెట్టి ఉడికించుకుంటే మనకి టేస్టీగా చికెన్ పులావ్ అనేది రెడీ అవుతుంది. చివరిగా ఫ్రై చేసి పెట్టుకున్నటువంటి ఈ ఆనియన్స్ కూడా వేసుకోవాలి. ఫ్రైడ్ ఆనియన్స్ కూడా ఇలా వేసుకోవడం వల్ల రైస్ అనేది చాలా అంటే చాలా టేస్టీగా ఉంటుంది. ఒకసారి మీరు కూడా ట్రై చేసి మాకు కమెంట్ రూపంలో ఎలా ఉందో తెలియచేయండి. చూడండి, రైస్ అన్నది ఎంత పొడి పొడిగా మనకి ఉడికిందో. మనకి ఈ రైస్ ఇలా పొడిగా ఉంది అంటేనే బిర్యానీ చాలా పర్ఫెక్ట్గా వచ్చినట్టు. చికెన్ కూడా చక్కగా కుక్ అవుతుందండి మనం ఎక్కువసేపు ఉడికించుకోవడం వల్ల. థ్యాంక్ యూ ఫర్ వాచింగ్.